แม่ติ๋มสุดปัง คนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้ ลงจากสาวน้อยลำเพลินโชว์ปุ๊บ ขึ้นปั๊บกับวงหมอลำดังน้องใหม่แห่งยุค กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันในเช้านี้ มาเจอกันเอาเช้าๆ แน่ท่านผู้ชม ถึงว่ามันจะเป็นตอนเช้า แต่ว่าแสงตะเว็นก็ได้พาดผ่านมาหาเป็นที่เรียบร้อยแล้ว มื้อนี้แสงตะเว็นออกแต่เช้าท่านผู้ชมเนาะ ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว มื้อนี้มีเรื่องราวข้อมูลข่าวสารจากอดีตของวงสาวน้อยลำเพลินโชว์เนาะ บ่แม่นศิลปินตัวน้อยเด้ เป็นศิลปินที่มากประสบการณ์และอายุค่อนข้างว่าสูง แต่ว่าเป็นหยัง คำถามของบรรดา FC แฟนคลับ หมดสัญญาแล้วเป็นหยังคือบ่ต่ออยู่ในวงเก่า ทั้งๆ ที่วงเก่าบ่ได้บอกว่าให้ไล่ออกไล่เอิกแต่อย่างใด แต่เป็นหยังคุณแม่ติ๋มจึงบ่อยากอยู่ในวงเก่า เฮาก็คงจะฮู้จักกันดีเนาะ ขอย้อนความไป ขอเท้าความไป กลางปีที่ผ่านมามันมีปัญหาเรื่องต่างๆ กระแสสังคมก็ถาโถมไปใส่ว่า เรื่องราวที่เกิดขึ้นอยู่ในวงสองนั่นมันเป็นเพราะแม่ติ๋มเป็นผู้ปั่นผู้ป่วนอีหยังต่างๆ แหละเนาะ อยู่แล้วบ่สบายใจ อยู่แล้วเฮ็ดให้ทุกข์ใจ อยู่แล้วบ่มีสง่าราศี บ่มีเกียรติ บ่มีศักดิ์ศรี เขาบ่เคารพนับถือ เฮาก็บ่จำเป็นต้องอยู่ นี่คือคำเว้าบางช่วงบางตอน แม่ติ๋มหลังจากที่ได้ออกมาแล้วก็ไปโพสต์ลักษณะแบบนี้ ลาวบอกว่าอยู่ในวงน้อยก็ซ่าง แต่อยู่แล้วมีเกียรติ มีสง่าราศี อยู่แล้วสบายใจ ก็จะขออยู่ว่าซั่น หลังจากลงไปได้ 2-3 มื้อ แม่ติ๋มก็ออกมาเปิดเผยว่ามีหลายวงที่ติดต่อเข้ามาหาทันทีทันใด ถ้ากรณีว่าวงเหล่านี้บ่เห็นความสามารถ บ่เห็นคุณค่าของแม่ติ๋ม ก็คงจะบ่ติดต่อมาหาแม่ติ๋ม ทีแรกๆ หลายคนก็ว่า โอ้ย แม่ติ๋มคงจะเว้าเอาหน้าซื่อๆ ดอก บ่มีไผติดต่อมาหาดอก แต่ที่สุดแล้วมื้อนี้ได้รับการพิสูจน์แล้วว่า มีวงดนตรี มีวงหมอลำติดต่อมาหาแม่ติ๋มเพื่ออยากเอาไปขึ้นอยู่ในวงเป็นแท้แน่นอน แม่ติ๋มบ่ได้ตั๋ว บ่ได้โกหก เพราะการพิสูจน์ก็คือมื้อคืนนี้แม่ติ๋มได้ไปเปิดโตอยู่ในวงหมอลำดังวงหนึ่ง หมอลำดังวงหนึ่งใด มีกระแสและกระโด่งกระดังเช่นเดียวกัน วงนี้เป็นวงน้องใหม่ หากจัดตั้งขึ้นมาได้ปี 4 ปี 5 จะเข้าปี 5 นี่ถ้าจำบ่ผิด นั่นก็คือวงซานเล่าบันเทิงศิลป์นั่นเองท่านผู้ชมเอ้ย แล้วได้รับฉายาใหม่จากซานเล่าบันเทิงศิลป์ว่านางเอกน้อย แล้วมื้อคืนนี้ภาพบรรยากาศที่เปิดตัวแม่ติ๋ม คนฮ้องกรี๊ดกราด มาลัยล้นมือ ถือว่ามาลัยล้นมือ โอ้ย หน้าเวทีกรี๊ดกราด เห็นแม่ติ๋มแสดงเต็มชุด เต็มโชว์ มีหางเครื่องเต็มเวที แล้วแม่ติ๋มเข้ามาเปิดตัวได้อย่างยิ่งใหญ่เนาะ แล้วที่สำคัญคือมีน้องฮักแพงกับครอบครัวไปหมดทุกคน ไปสนับสนุน ไปส่งเสริม ไปมอบความสุขเพื่อเป็นกำลังใจให้แม่ติ๋ม พร้อมกับช่อดอกไม้งามๆ ไปมอบให้ เพื่อแสดงความดีอกดีใจ แสดงความยินดีที่แม่ติ๋มมีเวทีให้ยืนทำมาหากินอีกแล้ว ไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ห้ามเอิ้นแม่หล่า ลืมคาว ให้เอิ้นหยัง ให้เอิ้นเอื้อย โอ้ เอิ้นน้องเอิ้นเพียง เออ จักบาทเวลาแม่เอาเงินจักบาทเบิ่ง เอาแล้ว ไม่ได้โดนแล้ว แล้วแต่ไผสิไปนำแม่เด้อค่ะ หนูจะไปนำผัวค่ะ โอ้ย โอ้ ขอบคุณคุณเอื้อยข่อยนี่จะผู้งามๆ ผู้แขนเอาข่อย ห้ามเอิ้นแม่เด้อ เอิ้นแล้วเอื้อยเด้อ จ้า โอ้ หัวหน้า หัวหน้า บางเลยล่ะ อันจับลำใส่กันได้บ่ปีหน้า พระเอกนางเอก โอ้โห เดี๋ยวเดี๋ยวเด้อค่ะ พระเอกรุ่นนี้นางเอกคือเปียแท้ค่ะ โอ๊ย ยังมาหาบางน้องเอื้อยข่อย เพิ่ม ให้แม่ไปเอาเงินลูกฮักแพงจักบาท โอ้ ลูกฮักแพงสาวน้อยลำเพลินโชว์ลูก โอ้ย ก็ให้กำลังใจแม่มาส่ง น้องฮักแพงก็เนี่ยจ้า แม่ ขอบคุณครับ ขอบคุณยีหลาหลายๆ เด้อลูก ขอบคุณความฮักความแพงพี่น้อง เปิดตัวอย่างเป็นทางการ จ้า เออ ในฤดูกาลปีที่ 4 สิมานี่พบพ้อกันแน่นอน แม่นแล้ว ขอบคุณยีหลาหลายๆ สวัสดีค่ะ ขอบคุณความฮักความแพงพี่น้อง เปิดตัวอย่างเป็นทางการ จ้า เออ ในฤดูกาลปีที่ 4 สิมานี่พบพ้อกันแน่นอน แม่นแล้ว จ้า ติ๋ม กุสุมา ปานเราบันเทิงศิลป์ เออ จ้า เออ เลขมันออกสั้นแล้วบัดเนี่ย เลขออกสั้นแล้ว เออ เพราะว่าแม่ว่าไอ้ติ๋มจำแม่ ได้ยินแต่ว่าคนไหนนางเอกใหม่เลยนางเอกใหม่ เพราะว่าแล้ว เพราะว่ามันไปหามาแต่ไส ไปมาใกล้ๆ ก็นี่ป้า ไอ้ติ๋ม เซิ่งเปิดพี่น้องตะกอน อันนี้แค่เปิดตัวไปสองศิลปิน กำลังใจเด้อ กำลังใจนะครับ อีกสี่ศิลปินที่จะมาสังกัดการรับบันเทิงศิลป์ฤดูกาลปีที่ 4 มีแต่เบอร์ต้นๆ เนาะ ไม่อยากเว้าดอกหลายเลย ก็รุ่นเรา จ้า รุ่นเรา เออ เห็นบ่ มามื้อแรกเพิ่นก็รวยเลยนี่ล่ะ บัดกูรับอยู่นี่กูก็ถูกไปหนาแต่ ทุกคนเห็นแล้วหรือยัง เห็นประจักษ์ตาแล้วหรือยัง คนมีคุณภาพ คนมีความสามารถ ในเมื่ออยู่วงเก่าเขาบ่เห็นหัว เขาบ่นับถือ บ่ให้เกียรติ เฮาก็บ่จำเป็นต้องอยู่ เขาว่าเฮาเป็นตัวปัญหา เพราะฉะนั้นวงเก่าวงนั้นอาจจะบ่เป็นวงของเฮา แม่ติ๋มตัดสินใจแบบนี้คือเป็นการตัดสินใจที่ถูกต้องแล้ว ความจริงนะ แม่ติ๋มอยากออกในวินาทีนั้น ตอนที่เกิดปัญหา แต่ว่ามันออกบ่ได้ มันคาสัญญาที่ว่า ไผลงกลางคันคือเสียล้าน 2 ล้านค่าปรับใหม่ แม่ติ๋มจึงอดกลั้นกัดฟันสู้ จบปุ๊บประกาศปั๊บ หลังจากนั้นแม่ติ๋มเปิดตัวอยู่ในวงซันเล่าบันเทิงศิลป์อย่างเป็นทางการแล้ว เพิ่นก็ออกมาโพสต์ เปิดตัวอย่างเป็นทางการ แฮชแท็กติ๋ม กุสุมา ซันเล่าบันเทิงศิลป์ เต็มตัว ขอบคุณหัวหน้าบูธจักรพันธ์ ว่าซั่นเด้ ผู้จัดการนิก และลูกเอมอนบ่นี่ พรกสิน และเพื่อนละน้อย ที่ให้เกียรติแม่ติ๋มได้มายืนบนเวทีอันทรงเกียรติ หมอลำทำนองขอนแก่นอีกครั้ง แฮชแท็กขอบคุณค่ะ นี่ท่านผู้ชม แล้วซานเล่าบันเทิงศิลป์ก็โพสต์เช่นเดียวกันว่าเปิดตัวอย่างเป็นทางการบนเวทีครั้งแรก แม่พญาติ๋ม กุสุมา ซานเล่าบันเทิงศิลป์ แฮชแท็กปิดฤดูกาลปี 3 ซานเล่าบันเทิงศิลป์ มื้อวานนี้คือการปิดฤดูกาลบ่ท่านผู้ชมเนาะ อันนี้คือการเคลื่อนไหวบอกว่าแล้ว คนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้ อยู่แล้วเขาบ่เห็นค่า เฮาก็ไปตายเอาดาบหน้า ดีกว่าจะมาอดทนให้เขาบ่นเขาว่าอยู่วงเก่า คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี